একটা ব্যাপার চলে আসে এখানে, ট্যাক্সটা আমরা কিভাবে কাউন্টিং হবে এখানে। আরেকটা ব্যাপার বলি, যে অ্যাবনর্মালিটি যে কোশ্চেনটা আসলো, আমার ক্ষেত্রে অ্যাবনর্মালিটি হয়েছিল, কিন্তু সেখানে আমাকে স্যার আমাকে বসে থেকে কেবিন স্যারকে ফোন করে, মানে গ্রুপ মিটিং করে বসে থেকে কেবিন স্যারকে মেসেজ করেছে, সেটা 3 দিনের মধ্যে আমাকে উইথড্র দিয়েছে। থ্যাংক ইউ। ওনার কোশ্চেন, ট্যাক্সটা কিভাবে কি করবে। ট্যাক্সের সিস্টেমে আমি বলবো একটা জিনিস, ফার্স্ট অফ অল টেকনিক্যালি যে আমাদের যে রুলস আছে সেই রুলসেও যদি আমি না যাই, ট্যাক্স কিন্তু আমরা কেউ কখনো ডলারে বা পাউন্ডে পেমেন্ট করি না। আমরা যদি ইন্ডিয়াতে থাকি, ইন্ডিয়ার যদি সিটিজেনশিপ আমাদের কাছে থাকে, তো আইএনআরই আমাকে ট্যাক্স পে করতে হবে। তো আমার কাছে যদি কোনো জায়গা থেকে, সে যে কোনো আমার কোনো প্রজেক্ট থেকে হতে পারে, কোনো অনলাইন বা ডিজিটাল মার্কেট থেকে হতে পারে, আমি যদি কোনো রকম ডলার, পাউন্ড, ইউরো ইনকাম করি, যতক্ষণ না আমার আইএনআরে কনভার্ট হচ্ছে ততক্ষণ কিন্তু ট্যাক্সের কোনো প্রশ্ন আসছে না। এইবার আপনার কাছে এত ডলার আসছে কথা থেকে, তার জন্য আপনি আগে থেকে আইটিআর বা ট্যাক্স ফাইল করে রাখুন। আপনার কত ইনকাম আসতে পারে সেই অনুযায়ী আপনি ট্যাক্স রিটার্ন করুন, তাহলে মনে হয় আমার কোনো প্রবলেম হওয়ার কোনো জায়গা নেই। যে উপায় অনেক আছে, উপায় অনেক আছে, সব উপায় বলে দেওয়ার কোনো জায়গা নেই। একটা সোজা কথা, আইএনআর যদি আপনি ডিরেক্ট না নেন, আপনার ব্যাংকে ডিপোজিট যদি না হয়, যত যদি হয় বা না হয়, কত হচ্ছে আপনার ইন্ডিয়ান গভর্নমেন্টের যে ট্যাক্স সিস্টেম আছে, মানে এখন 10 লাখ, 10 লাখ আপনার 9 লাখ, 7 লাখ, আপনার 7 লাখ আপনার ট্যাক্সের আওতায় আসছে। তো তারপরে তো আর কোনো প্রবলেম নেই। এবার আপনার যদি 7 লাখ প্লাস হয়, আপনি আইটি ফাইল করুন, আইটি ফাইল করলেই তো চলে যাবে কাজ। না যদি বাইনান্स থেকে বাইনান্সে নিচে एक्चुअली हम लोग जो सेल कर रहे हैं वो वर्चुअल डिजिटल एसेट है। एज पर लॉ आईटीआर टैक्स जो 1961 है, उसमें क्लियर कर लिखा हुआ कि हम लोग वीडियो मतलब वर्चुअल डिजिटल एसेट एनएफटी को सेल एंड बाई कर सकते हैं। उसमें आपकी जो भी ट्रांजेक्शन होगा उसमें 30% टैक्स होगा, और उसमें 3% सेस है, और 1% आपका टीडीएस होगा अबव द पीरियड। आपकी जो आईटीआर टैक्स की पीरियड है, किसी का जैसे कि 10,000 अमाउंट जो ट्रांजेक्शन हम लोग करते हैं, तो स्पेशल केस में वो 10,000 रुपीज भी आपको चेकआउट किया जा सकता है, और 50,000 नॉमिनल है, उसके ऊपर आपको नॉर्मली ट्रांजेक्शन जो है वो चेकआउट होगा। इसीलिए सेविंग्स बैंक के अंदर सेविंग्स अकाउंट में ट्रांजेक्शन मत कीजिए। मैक्सिमम ट्राई टू, जिसका बड़ा अकाउंट है तो उनको सेविंग्स अकाउंट में मत कीजिए, ताकि उसमें आपको ट्रांजेक्शन जब होगा तो आपको बिजनेस दिखाना पड़ेगा कि आप कहाँ से इनकम कर रहे हैं। यू कैन चेंज, आप दूसरा कैश में या दूसरा बिजनेस में आप इंक्लूड कर सकते हैं। और जबकि जिसका ज्यादा होगा, ज्यादा ट्रांजेक्शन होगा, तो यू गो फॉर द टैक्सेशन 30% एंड सेस एंड टीडीएस 30%, 3 एंड 1%। इस मस्ट बी, जब आपको ज्यादा इनकम होगा तो कोई दिक्कत नहीं है। फर्स्ट टाइम इनिशियली ट्राई टू दैट कि आप सेविंग्स अकाउंट को ज्यादा यूज ना करें, जितना आप अवॉइड करें, कैश में करें या दूसरे साइड से करें, वो सही रहेंगे। और बाकी हमारे आईटीआर में आप शो कर सकते हो वर्चुअल डिजिटल एसेट, और जो भी आप P2P करें उसको भी आप जैसे बिना से भी जो P2P हो रहा है उसको भी शो कर सकते हो। इसमें कोई आपको लीगल बाउंड नहीं है कि आप नहीं कर सकते। ठीक है, थैंक यू सो मच। नेक्स्ट क्वेश्चन प्लीज স্যার। এর সাথে একটা नेक्स्ट क्वेश्चन